การมาเฮ็ดเวียกเกาหลีเนาะ ถ้าเฮาบ่อยากพัก มันก็ต้องได้พักแหละ เพราะว่าแล้วแต่เพิ่นสั่งเนาะ มันฝนตกจังซี่เพิ่นก็บ่ให้เฮ็ดเวียกแหละ เฮ็ดเวียกบ่ได้ นี่แหละเนาะ การมาเกาหลีนี่ก็บ่มีผู้ใดอยากหยุดดอกพี่น้องนะ บ่อยากหยุดเลย มาอยากเฮ็ดเต็มเลย 5 เดือนหรือว่า 8 เดือน เพราะว่าเวลามันสั้นเนาะ ถ้าเฮาพักเฮาหยังก็ขาดรายได้ไป เฮาเฮ็ดเต็มเดือนเต็มหยังก็สิมีเงินเก็บหลายเนาะ นี่แหละ เกาหลีนะ ฝนตกแล้วมันได้หยุดโลดแหละ คันบ่แม่นเวียกเฮาเนาะ มันเวียกกลางท่งกลางหยังแล้วมันกลางแจ้งแล้วมันหยุด ก็ขาดรายได้ไปเนาะ ร่างกายบ่ไหวแต่ก็สู้เด้ คันได้มาแล้วเนาะ ต้องสู้ต้องหยังแหละ ถ้าเฮาหยุดอิหยังไปก็ขาดรายได้ แต่อันนี้มันเป็นคำสั่งเพิ่นเนาะ ฝนตกเพิ่นบ่ให้เฮ็ดเวียกแหละ มันเสี่ยงความปลอดภัย อันตรายเนาะ บ่สบายขึ้นมามันขาดคนงาน ก็สิประมาณนี้แหละเนาะ การอยู่เกาหลี ช่วงนี้อากาศกำลังหนาวเย็น ฝนก็ตกตลอดช่วงนี้